สงสัยลมหนาวพี่น้อง มันก็เลยบ่ลอยผิวน้ำ มันเข้ามาอยู่ป่า จะลอยน้ำลึกๆ แนมบ่เห็น ถ้าแนมเห็นก็สิลองวัดเบิ่งนะพี่น้อง ได้บ่ได้ สิลองยิงเบิ่งว่ามันสิถืกบ่ บ่เคยยิงน้ำเลิกจักเทื่อ ยิงได้แต่เทื่อมีแต่มันขึ้นมาจิบน้ำ แล้วก็มันลอยผิวน้ำนะครับ พลาดนำก็มี บ่ว่าสิถืกตลอด ตามสังเกตมันปลาตัวเดียวพี่น้องอยู่นี่ น่าจะเป็นปลาชะโด เพราะมันดีดกินปลาน้อยอยู่ข้างใน อยู่ข้างในป่าไผ่ ถ้าแดดจัดๆ นะ บ่เหลือ แดดแห้งๆ นี่ได้กระโพง ปลามันติดลมหนาว มันก็เลยบ่ลอย บ่ลอยขึ้นพี่น้อง ลองเดือนเมษาเบิ่งดู รู้เรื่องเลยนะ อยู่ในน้ำบ่พอ 2 นาที มันโผล่เลยนะพี่น้อง ได้แต่ภาพ บ่เห็นหน้าเห็นตาเด้อพี่น้อง ให้เห็นบรรยากาศของยิงปลานี่แหละ พากย์ไปนำ นั่งซ้อมไปนำ เพื่อมันลอยขึ้น เพื่อมันหมานให้เฮามื้อนี้ กลับมือเปล่าอีกแล้วบ่น้อมื้อนี้เนาะ เสาร์มื้อนี้